히힛 지우! 울부짖다가 떡볶 너무 좋아 떡볶에 초집중 저 지우께요 울부짖음이 떡볶 너무 좋아한데? 아 저지 그럼 아 웃음이 절로 나? 아유 그렇게 울다가 아주 왜 웃음이 절로 나와 그냥? 지우야? 그럼요 엄마 아이 찍지 마세요 엄마 아 소매 걷어줘야겠다 네 아유 손에 다 묻히고 엄마 아니야 방해하는 거 아니야? 방해하는 거 아니야 지우야? 아니지 손에 좀 걷어주려고 아유 바지도 다 묻혔네 맛있죠? 너무 좋아? 엄마 너무 좋아요 엄마 너 볼살이 좋아 볼살 너무 빵빵해 엄마 또 하나 한입 하실래요? 너 먹어 지우야 여기 시트에는 안 묻히면 좋겠는데 지우야 좀 열심히 그냥 먹어 알파니까 됐습니다 쉬워 쉬워 설치해 택시하는 거지 엄청 뜨거워 아 엄청 뜨거워 지금 너무 뜨거워서 우유 먹을 수 없어 초집중에서 다 못가오는 날씨 행복 행복